హాయ్ ఫ్రెండ్స్, అందరికి ఎలా ఉన్నారు? ఈరోజు నేనేం చేయబోతున్నా అంటే బ్రీతింగ్ ప్రాబ్లం అని చెప్పి చాలామంది అంటున్నారనమాట. ఆ బ్రీతింగ్ ప్రాబ్లమ్ని రన్నింగ్లో ఎలా కంట్రోల్ చేసుకోవాలని చెప్పి ఒక సెల్ఫీ వీడియో అయితే తీస్తున్నా రన్నింగ్లో చేసేది. ప్రజెంట్ నేను ఇప్పుడు ఒక రౌండ్ వాకింగ్ చేస్తున్నా. ఒక రౌండ్ వాకింగ్ చేసిన తర్వాత రన్నింగ్ చేస్తాను అనమాట. స్లో రన్నింగ్, స్పీడ్ రన్నింగ్, స్ప్రింట్ అవన్నీ చేసేటప్పుడు నేను మ్యాక్సిమం సెల్ఫీ వీడియో తీయడానికి ప్రయత్నం చేస్తాను. శ్వాస ఎలా తీసుకోవాలనేది నా యొక్క చెప్పలేకపోతే, మేబీ రన్నింగ్లో ఉంటాను కాబట్టి చెప్పలేకపోవచ్చు. నా యొక్క భావాలను చూసి మీరు చూడొచ్చు. మీరు ఎలా ఎలా తీస్తున్నా, ముక్కుతో పీలుస్తున్నానా, నోటితో పీలుస్తున్నానా అనేది ఒక అవగాహన వస్తుంది అన్నమాట మీకు. ఇప్పుడు ప్రజెంట్ ఇప్పుడు నేను గ్రౌండ్లో ఉన్నమాట. ఇది 400 ట్రాక్, పెద్దది మొత్తం 400 ట్రాక్. ఇప్పుడు ఎవరు లేరు, టైం 3:30 అవుతుంది మధ్యాహ్నం. నేను సెల్ఫీ వీడియో తీసుకొని మీకు మ్యాక్సిమం చెప్పడానికి ప్రయత్నం చేస్తాను. సెల్ఫీ వీడియో తీస్తూ రన్ చేయడం అనేది అవుతుందో కాదో నాకు తెలియదు, కానీ మొత్తానికి అయితే ట్రై చేస్తాను. ప్లీజ్ వాచ్ మై వీడియో, ఫుల్ వీడియోని వాచ్ చేయండి. ఫ్రెండ్స్, ఇప్పుడు నేను రన్నింగ్ మొదలు పెట్టబోతున్నా. స్టడీ 1 2 స్టార్ట్. ఫస్ట్ ఏంటంటే ఫస్ట్ వన్ కాబట్టి కొంచెం స్పీడ్ పరిగెడతాను. కరువు కొడతాను ఇప్పుడు మా రైట్ 100 మీటర్స్, 100 అయిపోయినట్టు ఇప్పుడు. సెల్ఫీ కెమెరా పట్టుకుని రన్నింగ్ చేయడం చాలా కష్టం. ఒక రౌండ్ అయిపోవచ్చు. ఒక రౌండ్ అయిపోయింది, ఏం మార్చేసుకున్నా. కొంచెం స్లో అయింది అడుగులు ఇప్పుడు, ఫస్ట్ దానికంటే కొంచెం స్లో అయింది. వెళ్ళి ఇప్పుడు ముక్కుతోనే పిలుస్తాను గాలి, చూడండి. కొంచెం కాళ్ళు పీక్కపోతున్నట్టుంది, ఏం కాదు. కొంచెం లాంగ్లో స్లో వేసుకుంటే మనం ఫ్రీ అయిపోతాం. రన్నింగ్ కాకపోతే సెకండ్ రౌండ్ కూడా 200 మీటర్స్ అయిపోయింది. ఇంకా 1000 మీటర్స్ అంతే అనుకోవాలి మనం కూడా. కాళ్ళు పట్టేసినట్టు అనిపిస్తుంది, అయినా సరే ఆపద్దు, రన్నింగ్ ఆపద్దు. కరువు టైమింగ్ ఎంత నేను నోట్ చేసుకుంటాను, ఎందుకంటే సెల్ఫీ కెమెరా ఉంది కదా. గట్టి ముక్తో పిలిచి తలాలి, రిలాక్సింగ్ అయిపోయింది.
థర్డ్ రౌండ్ హ్యాండ్ మార్చారు. హ్యాండ్ స్వింగ్ కూడా ఎలా చేస్తాను మొత్తం పిలుస్తాను నేనైతే. కాళ్ళ నొప్పులు వస్తున్నాయి కానీ కాళ్ళ నొప్పులు వచ్చి కొంచెం లాంగ్ స్టెప్ ఫ్రీగా స్లోగా అయింది. రన్నింగ్ అయితే ఆపద్దు. చెవుల్లో కాలిపోతున్నట్టు అనిపిస్తుంది, సంకుల్లో చెమట పట్టినట్టు అనిపిస్తుంది. రన్నింగ్ ఆపద్దు. మనం అనుకుంటా టైమింగ్ పడిపోతూనే ఉంటుంది మనకి. ఇప్పుడు నోటితో పిలుస్తున్నా గాలి. ఒక 500 మీటర్లే ఇంకా. అలా స్టెప్పులు ఆవట్లే అసలు. అయినా సరే రన్నింగ్ ఆపద్దు. ముక్కుతో పిలిచి నోటితో వదలండి, ముక్కుతో పిలిచి నోటితో వదలండి. థర్డ్ రౌండ్ ఇది. థర్డ్ రౌండ్ లాస్ట్ 100 మీటర్స్. ముక్కుతోనే పిలవండి, నోటితో కూర్చుతో నోటితోటి. లాస్ట్ వన్ ఫ్రెండ్. ఇక ఇప్పుడు ప్రాణం పెట్టి ఉరకాలి. ఇక లేపాలి చిన్న రన్నింగ్. నోరు ఎండిపోయేటట్టు అనిపిస్తుంది. ఇంకా 300 మీటర్లే అనుకుంటూ పరిగెత్తాలి. స్పీడ్ కొద్ది స్పీడ్ లేపా. లేపా 200. అరవైపోతుంది. లాస్ట్ 100 కరువు అయిపోయింది. లాస్ట్ 100 ఇక టార్గెట్ వినిపిస్తుంది. లేపా లేపా స్పీడ్. స్పీడ్ బిట్టి బిట్టి పరిగెత్తా. అయిపోయింది. పడిపోవద్దు పడిపోవద్దు. చిన్న నడవండి. శ్వాస నోటితో పిలిచి ముక్కుతో గట్టి పిలిచేసి నోటితో వదలండి. పులైపోద్ది. ఏమనుకున్నా కానీ కెమెరా పట్టుకొని పరిగెత్తడం చాలా కష్టం. వాళ్ళ పేరునో లేదో తెలీదు. గొంతు ఎండిపోయింది. లాలాజలం వస్తుందో చూద్దాం. కొద్దిగా వచ్చింది. మనం అస్సలు ఆపద్దు రన్నింగ్, వాకింగ్ కూడా ఆపద్దు, కింద పడిపోవద్దు. ఇది ఫ్రెండ్స్ రన్నింగ్ చేసే విధానం. ఫస్ట్ సెకండ్ రౌండ్ ముక్కుతోనే పిలవండి. థర్డ్ రౌండ్ కొంచెం బాగా ఇబ్బంది అనిపిస్తుంది. నోటితో పిలిచి మీకు ఇది
మీకు ఎంతసేపు ఊపిరి తగ్గితే అంత మంచిది. ప్రాక్టీస్ ఉంది కొద్దిగా, నాకు కొద్ది ప్రాక్టీస్ ఉంది కాబట్టి ఈ మాత్రం చేస్తాను. వితౌట్ ప్రాక్టీస్ అయితే ఇంక అసలు అనుకుంటూ పడిపోతాయి ఎక్కడైనా. వితౌట్ ప్రాక్టీస్ కొద్దిగా ప్రాక్టీస్ చేయాలి రోజు. స్లో రన్నింగ్ ఒక 3 km 5 km చేస్తుంటే మీకు మీది క్వాలిఫై అయిపోతుంది 1600. శ్వాస కంట్రోల్లోకి వస్తుంది. చూడండి, ఇప్పుడు నేను మీతో మాట్లాడగలుగుతున్నా ఇలా అనమాట. పోతే 2 ఫ్రెండ్స్ ఉంటే రౌండ్లు కొట్టి మాట్లాడుకుంటూ ఉండండి, మాట్లాడుతూ రౌండ్లు కొట్టండి. లేకపోతే పోలీస్ ట్రైనింగ్ ఇస్తారు కదా, ఏక్ దో లెఫ్ట్ రైట్ అంటారు కదా, అలా వేసుకుంటూ పరిగెత్తండి. డెఫినెట్గా సక్సెస్ అవుతారు. నేను షార్ట్ అను టీషర్టు కలంజీ షూస్ ఇవన్నప్పుడు 2300 అయినాయి. ఇప్పుడు ఆఫర్లో ఉన్నాయట, 1700 దాక్కున్నట్టుంది ఆఫరు. 1500 పెట్టి కలంజీ షూ అయితే కొనుక్కోండి. ఏ షూ అయినా పర్వాలేదు, సోల్ గట్టిగా ఉండకుండా చూసుకోండి, గట్టిగా బెండేటట్టు చూసుకోండి. 1600 చాలా ఈజీ ప్రాక్టీస్ చేసిన వాడికి. వితౌట్ ప్రాక్టీస్ ఎవరికైనా కష్టమే. నేను మెరిట్ ఏం ట్రై చేయట్లే, ఎందుకంటే ఈసారి నాకు ఎస్ఐ వరకే పెట్టా, అది కూడా సివిల్ ఎస్ఐ కోసమని. ఎట్లా అనమాట ఇక ఫ్రెండ్స్ ఇది. కానీ సెల్ఫీ పట్టుకొని ఇంతసేపు రన్ చేయడం అంటే అబ్బో మామూలు దమ్ము కాలే నాకు. చేతులు ఊపిన దానికి చాలా తేడా ఉంటుంది. హ్యాండ్స్ బాగా స్వింగ్ చేయాలి, స్పీడ్ లేస్తాం మనం. ఇప్పుడు ఇక మనం రన్నింగ్ పూర్తి చేసిన తర్వాత వర్కౌట్స్, ప్రీ వర్కౌట్స్ ఉంటాయి కదా, అవి చేద్దాం మనం. ఫ్రెండ్స్ ఇప్పుడు రన్నింగ్ అయిపోయింది, ఫ్రీ ఎక్సర్సైజ్. ఒక రౌండ్ నడిచేసరికి కొద్దిగా గాలి ఫ్రీ అయిపోయింది మొత్తానికి. ఫ్రీ ఎక్సర్సైజ్ లేకపోతే కాలు పట్టేస్తాయి. ముందుకి వెనక్కి లేదు, ఇష్టం కూడా ఎవరు లేరు. లెఫ్ట్ రైట్ ఫ్రంట్ బ్యాక్ మీరు చేపెట్టేసి కాలు రొటేషన్, రైట్ లెగ్ రొటేషన్ ఒక 5-5 సార్లు. ఈ శాంపుల్ చెప్తాను, మీరు ఎక్కువసేపు చేయాలి ఇది. ఇంతమటికి టైం తెలియలే, ఎంత వేసి ఇంటికి వెళ్ళి చూసుకోవాలి ఇక 1600 ఎంత పడిందో అనేది. టైం పడకపోతే నేను తిట్టుకోకండి ఫ్రెండ్స్, టైం పడకుండా చెప్తున్నాను. అంటే సెల్ఫీ కెమెరా పట్టుకున్నాక కొద్ది హ్యాండ్స్ స్వింగ్ అవ్వలే. ఏమో చూద్దాం, టైమింగ్ చూద్దాం. మీరే చెప్పాలి టైమింగ్ పడిందో లేదో కామెంట్స్ రూపంలో. మీరే చెప్పాలి కామెంట్స్ రూపంలో టైమింగ్ పడిందో లేదో మీరే చెప్పాలి ఫ్రెండ్స్. అయిపోయి ఫ్రీ. జస్ట్ 10 minutes ప్రాసెస్. 7 minutes రన్నింగ్, 2 minutes వాకింగ్, ఒక 1 minute ఎక్సర్సైజ్ చేసుకుంటే మీ బాడీ ఫ్రీ అయిపోయింది. మీరు చాలా హ్యాపీగా, అప్పటికే 1600 అయిపోయింది కాబట్టి ఉత్సాహంగా ఇట్లా ఇలా ఎగరవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్. వన్స్ అగైన్ కామెంట్ రూపంలో నా టైమింగ్ పడిందో లేదో మీరు చెప్పండి. థ్యాంక్ యూ ఫ్రెండ్స్. కింద టైమర్ పెడతాను నేను.